พ่อพี่น้องมันสิบ่ตื่นเต้นเนาะ 20 เอาแล้ว สี่มัดแล้ว 25 ปาดโธ่พี่น้อง 30 พอบ่น้องหล่า ส่ำนี้พอบ่ ฮะ พอบ่ พอบ่ โดย อะไร พอแล้ว เอาแล้ว 30 ให้แม่บอกอันนี้ค่ะ 35 บ่ให้แม่ แม่น่ะได้แต่เบิ่ง เพราะว่าเมื่อกี้นี่คือว่าพอแล้ว ว่าโดยแล้ว พอแล้ว ลงกันไว้เนาะ คือทางอ้ายเพิ่นก็ว่า สิ้นเดือนนี้ ตามที่เว้าในคลิปนะว่า ให้น้องนี่มาอยู่เฮือน โดย มาอยู่เฮือนนำแม่ มีหยังก็ซอยเวียกแม่ไป โดย เพราะว่าทางอ้ายเพิ่นบ่อยากให้ สิดูแลนะ บ่อยากให้น้องลำบาก บ่แน่ อยากให้น้องไปลำบาก แม่น โธ่ ปานนั้นเนาะ เอ้า เงินเดือนเท่าใดอ่ะ เงินเดือนเท่าใดน้อง เดือนบ่อนน้องเฮ็ดเวียกหั่นบ่ แม่น 2 ล้าน 5 2 ล้าน 2 ล้าน 5 เดือน 2 ล้าน 5 ประมาณ 4,000 หรือ 5,000 เนาะ ประมาณนั้นเนาะ หรือเท่าใด คิดบ่ตกคือกัน เรื่องเงินก็นี่มันก็ขึ้นเงิน ประมาณ 4,000 ปลาย ประมาณนั้น 2 ล้าน 5 ได้อยู่ได้จักเดือน ได้เดือนเดียว ได้เดือนหนึ่ง โดย เหลืออยู่บ่เงินน่ะ เหลืออยู่บ่ เหลือมาอยู่บ่ บ่เหลือ เหลือซะ จนบ่พอค่ารถ จนบ่พอค่ารถ โอ้เนาะ เงินจนบ่พอค่ารถ แม่น โอ้ยเนาะ เกือบสิได้มาเอานำแม่เนาะ ให้ค่ารถก็ดี ก็หยิบยืมมา ลุ้นได้ใจจดใจจ่อ ลุ้นได้ เอ้า ถ้าเกิดว่าน้องเพิ่นแบบสมหวังกับอ้ายนี่นะ กับอ้ายใหญ่แหละ หลายคนก็สิอิจฉาอยู่นะ อาจจะอิจฉาอยู่ ตัวนี้ก็ดี บ่น้อยก็หลายแหละที่อิจฉาน้องเพิ่นนะ คือมื้อนี้นะ ทางน้องเดือนเนาะ มีความพร้อมแบบใดแหน่น้องหล่า พร้อมสิปิดใจเลยบ่หรือแนวใด ฮะ อันนี้บ่ได้บังคับเด้อ โดย แล้วแต่ตัดสินใจเนาะ ตัดสินใจแล้วก็โดยความสมัครใจของน้องได้ว่า โดย ถ้าน้อง ให้น้องคิดเอาเองหั่นแหละ อยู่ที่ตัวน้องเองเด้ ให้น้องคิดเอาเองว่า ว่าสิพอปิดบ่ หรือว่า แม่น ยังสิเปิดต่ออีก ว่าผู้ชายคนนี้ เขาเพียบพร้อม เขาพร้อมสิดูแลเฮาบ่ ต้องเบิ่งเด้ เขาสิดูแลเฮาแล้วก็ครอบครัวเฮาให้สุขสบายได้อีหลีบ่ เพราะว่าทุกสิ่งทุกอย่างมันก็ต้องมี เขาเรียกว่า ต้องมี ที่เฮาเฮ็ดน่ะ เฮ็ดเนี่ยนะ มันก็ต้องมีแบบว่า เขาเอาแนวใดบ่าวคำไพ มันก็งง แบบคือเพิ่นแสดงให้เห็นน่ะนะ แม่น บ่ได้เว้าแต่ปาก คือแสดงให้เห็นนำ เว้าได้แล้วก็เฮ็ดได้นี่นะ แม่น ต้องมีอีหยังสักอย่างที่ว่าข้อยเว้าแล้วเจ้าอยากได้อันนั้นอันนี้แหละ ข้อยสามารถเฮ็ดให้เจ้าได้ แม่น บ่แม่นข้อยเว้าล้าๆจังซี่นะ ให้น้องเพิ่นตัดสินใจเอา อันนี้เพิ่นก็บ่ได้บังคับ บ่ได้บังคับ และก็หลายผู้หลายคนก็น่าจะเห็นทางน้องเพิ่นก็น่าจะจะอิจฉา แล้วก็ก็คือบ่อยากให้น้องไปเสียโอกาสตรงนี้นะ แม่น ในเมื่อว่ามีคนที่ว่ายื่นไม้ยื่นมือมาช่วยเหลือเฮา ให้เพิ่นฮักเพิ่นแพงเฮา พร้อมที่จะดูแลเฮานะ เบิ่งแยงเฮา เพราะบ่ได้มีแต่น้อง ครอบครัวน้องเด้ แม่เฒ่ากับอันนั้นเพิ่นก็ยังสิเบิ่งอีกว่าซั่น โดย เป็นสองครอบครัวเลย เจ้าสิไหวติบ่าวคำไพ เอาเป็นเจ้า บ่าวจอยเด้ เจ้าสิไหวบ่เอา บ่ไหว ส่ายหัวเลย บ่าวจอยบ่ไหวว่าซั่น ข้อยยอมแพ้ แต่ลำพังครอบครัวตัวเองก็ยังบ่รอดแล้ว เนาะ อันนี้แม่น อันนี้คือทางงานอ้ายเพิ่นนี่ว่า ดูแลทั้งสองเลย เฮ็ดแนวใดแล้วว่าซั่น บ่าวลาว แต่อันนี้ก็ ขึ้น ฮักแพงเพิ่น ขึ้นกับการตัดสินใจของน้องเพิ่นบัดนี้ แม่น ต่อไปนี่นะ ว่าจะลงเอยกับทางอ้ายเพิ่นบ่ พอปิดใจบ่ เพราะว่าน้องเพิ่นน่ะก็สิได้คุยแล้ว ได้คุยแล้วแหละ ทางอ้ายเพิ่นก็น่าสิได้เว้ากันแล้วว่ากับน้องเพิ่นแนวใดแนวใด ก็สิได้รู้แล้ว ทางน้องเดือนนี่สิรับอ้ายเพิ่นได้บ่ สิอายคนบ่ ถ้าเกิดว่าตกลงปลงใจกับเพิ่นหั้นนะ แม่น สิบ่อายคนบ่ สิรับเพิ่นได้บ่ อายหยังเนาะ อายหยัง แบบว่าเพิ่นอายุหลายกว่าเฮาหั้นนะ แม่น อายุหลายเป็นเพียงตัวเลขนะ แม่น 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 ขอเพียงแต่ว่าเพิ่นดูแลเฮาได้ โดย ดูแลครอบครัวเฮาได้ก็พอ แม่น คือผู้น้องเดือนนี่สิอายคนบ่ ผู้แม่เด้ซะ คือไอ้เวียงนี่สิบ่อายบ่ว่า เฮ้ย คือได้ลูกเขยเฒ่า ได้ลูกเขย สูงวัยแท้เอา เออ จะได้กอด สิได้กอดลูก บ่ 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 บ่ได้อาย ยินดีบ่ เต็มใจบ่ เต็มใจ ทั้งแม่ทั้งลูกได้ แม่น บ่เกี่ยวกับอายุ เด็ดขาดบ่ แม่น คักแน่ได้ คักแน่ เออ หลายคู่หลายคนเป็นพยานซอยกันได้ดิ แม่น บ่มีแต่ เอา บ่มีแต่เฮาได้ดิ FC หลายๆ คนได้ แม่น ทั่วโลก บ่แม่นสิมาเว้าว่าตอนนี้ แล้วบ่ได้เนาะบ่าวลาว ได้ ได้ บ่เกี่ยวกับอายุ ขอเพียงฮักแพง เพิ่นดูแล เพิ่นเบิ่งแยง บ่รังเกียจครอบครัวของเอื้อย โดยคือทางเอื้อยคิดบ่มื้อนี้สิได้ข้าวสารมาอีกสามกระสอบ บ่ เอื้อยบ่ได้คิด เพราะว่าเพิ่นก็บ่ได้บอกเนาะ บ่ได้ฮู้ สามกระสอบพู้นเนาะ เบิ่งแน่ อยากถามอีกว่าสามกระสอบก่อนหน้าน่ะกินเบิดแล้วบ่ ยัง ยังเนาะ บ่ได้กินเลย เออ ยังอยู่ มื้อนี้ได้มาอีกสาม แม่น เออ เพิ่นก็บ่ฮู้แล้วแนวบ่ได้บอกล่วงหน้า ซั่นสิว่ามาเซอร์ไพรส์ แม่น บ่ฮู้ได้ บ่ฮู้ได้ว่าพวกน้องสิเอาข้าวสารมาอีกหั้นนะ ยังอยู่ ยังบ่ได้เบิด โดย ยังหลายอยู่เนาะ ส่ำสิกิน พี่น้องเอ้ย ยังหลายอยู่ เพิ่นก็เว้าแล้ว บ่ได้ว่าย้านอายคน ขอเพียงแต่ว่าเพิ่นฮักแท้ดูแลได้ แม่น แล้วก็ฮักเฮาแพงครอบครัวเฮาเนาะ โดย เพิ่นดี เพิ่นว่าง่ายก็ฮักเฮาแพงเฮาหั่นแหละ แม่น ฮักเฮาแพงเฮานะ บ่รังเกียจในครอบครัวของเอื้อยว่าสิ แม่น เพิ่นน่ะบ่รังเกียจดอก ดูแลโดยส่ำที่เพิ่นให้ได้ เอื้อยก็บ่ได้ว่าหยัง เพิ่นเดินทางมาฮอดขนาดนี้แล้ว เพิ่นบ่มีคำว่ารังเกียจ โดย มีแต่เต็มใจ โดย เพิ่นได้ย่างมาเต็มที่แล้วติ แม่น ซอยเหลือ ฮักแพงเบิ่งแยง บ่ได้ฮักแต่น้องเดือนเด้ คือความหมายเพิ่นว่า เพิ่นฮักเบิดครอบครัวของน้องเดือน พ่อแม่พี่น้อง ลูกหลาน แม่น ฮักแพงเบิด ฮักแพงเบิ่งแยง มีหยังพอซอยได้ก็ซอยกันไป ซอย ทางเจ้าเว้านี่เนาะ แม่น ถือว่าเพิ่นนี่ก็ถือว่าสิเป็นคนแบบ มีศีลธรรมอยู่เนาะ เพิ่นสิบ่ตั๋วบ่ต้มดอกเนาะ บ่ บ่ตั๋ว ลาวบ่ตั๋วดอก ลาวบ่ตั๋ว อันนี้เฮาก็ยืนยันได้ ยืนยัน ทางบ่าวลาวนี่แอดมินเด้ ยืนยัน นั่งยันก็ได้ นั่งยันได้ นอนยันก็ได้ นอนยันก็ได้ เฮ็ดได้ ตีลังกาก็ได้เดี๋ยวนี้นะ โอ้ ส่วนตัวก็บ่ซ่างแน่สิว่าแหละ ถือว่าเป็น สิถือว่าเป็นบุญก็แม่น ที่เคยเฮ็ดหรือว่าเคยสร้างร่วมกันมาเนาะ แม่ ตัวน้องเดือนกับอ้ายเพิ่น ว่าสิได้มาเจอกันแบบนี้หั้นนะเนาะ โดยบ่คิดบ่ฝันว่าสิมีคนฮักแล้วก็มีคนดูแล ถ้าว่าน้องตัดสินใจพลาดหน่อยหนึ่งนี่ ถือว่าเบิดเลยเนาะ ถ้าว่าตัดสินใจว่า โอ้ย โอ้ย บ่เอาดอก เฒ่าหลายแนวนี้ เพิ่นมีอายุ น้องสิเสียดาย เพิ่นมีอายุหลายแล้ว ขนาดนี้ แนวนั้นแนวนี้เนาะ บ่มีคำดอกว่าบ่เอาอ้าย น้องเดือนเห็นหน้าเพิ่นอยู่บ่ โดยเห็นอยู่ บ่ เพิ่นก็อยู่แบบ แต่ก็บ่ได้เฒ่า น่าสิรุ่นราวแบบว่าอ้ายฮักบ่าวลาวคนหนึ่งที่มาหาเด้ คนนั้นน่ะ 60 แต่ว่าคนอยู่เมืองนอกนะ คิดเอาแค่นี้ แม่น มันสิหนุ่มก่อน ครับ กะส่ำกันกับ โดยเอามาเปรียบเทียบเด้อ 60 อยู่ลาวเฮากับอยู่เมืองนอกสิเป็นจั่งใด 60 อยู่ลาวเฮานั่น อายุเพิ่นก็เกิน เขาบ่เอาไปถิ่มได้ ส่ำกันกับแม่นั่นแหละ แม่ของแม่เอื้อยนั่นแหละ คัน 80 แล้วเอาไปเผาโลด เพราะว่า ว่าจอยเว้าคัก 80 เพราะว่าอยู่พุ้นกับอยู่พี้มันแตกต่างกัน แม่น อยู่พี้มันทุกเวียกทุกงาน อยู่พุ้นก็ทุกอยู่ หากแต่ว่าหาเงินหาคำได้สะดวกนะ เดี๋ยวไปเอาของมาเซอร์ไพรส์ก่อน เอ้า ยังมีของมาเซอร์ไพรส์อีกบ่นี่ฮะ นึกว่ามีแต่กระเป๋าเข้านี่ บ่แม่นจ้ะเนาะ บ่ เดี๋ยวขอเอาเอง ยังมีของมาเซอร์ไพรส์อีกพี่น้องเอ้ย บ่แม่นว่าแต่ข้าวสาร แม่นหยังเด้ บัดนี้ถ้ารอลุ้นรอชมนำกันเนาะ FC ทุกท่านเลย บ่แม่นข้าวสาร บ่มี จัก อยู่พุ้นแหละ ว่าสิเป็น ยังบ่ได้มา ยังบ่ได้มา น้ำกาหัวเสือบ่จักดอกบาดนี้ฮะ คนน้อยอยู่นำไผ มาทางบัวแห่งนี้ คนน้อย เออ บ่ยาก เออ ว่าเห็นเพิ่นนำไปเอาเรื่องดื้อ ดื้อ อ่ะ ดื้อเนาะ อันอยู่กับเอื้อยบ่ดื้อ เออ แอว อย่าแอวพอเพิ่นนะ บ่ได้ติติน้องเดือน บัดเวลาเพิ่นมา บัดเห็นหน้า บัดแล่นปบเข้าป่าแล้วบ่แฮงแล้ว แล่นลี่เนี่ยบ่เอาได้เนาะ ยังเนาะ สิแล่นเพิ่นเฮ็ดหยัง โอ้ น้ำหัวเสือ น้ำอนามัย พี่น้องเอ้ย สิเป็นเซอร์ไพรส์ว่าซะ มาเซอร์ไพรส์น้องเดือน ปาโถ ได้หยังมาเด้บัดนี้ฮะ ได้หยังมา มาแบ่งมาปันกันได้แม่ แม่นหยัง น้ำหัวเสือ พี่น้องเอ้ย พอได้กิน เดี๋ยวสิแบ่งให้คนละขวด อยากกิน แบ่งคนละขวดบ่เอานะ อันนี้น้ำเนาะ น้ำดื่ม เอาได้ในถุงดำนั่นนะ ปาโถ น้ำดื่มพี่น้อง เว้าแบบ แบบใดบัดนี้ ขออนุญาตนั่งกลางเด้อ โดย บ่เป็นหยังเนาะ บ่เป็นหยัง ขออนุญาต นั่งกลางครับ ฟังว่านี่สิปั่นสามพูดบ่นี่ฮะ พูดซ้ายพูดขวาบ่นี่ สิปั่นสองพูดหรือสามพูดนี่ฮะ ปั่นหยัง จึงว่านั่งกลางนะ นี่แหละคือของขวัญพี่น้องเอ้ย เนาะ ของขวัญมาเซอร์ไพรส์ อีหยังอันนั้นน่ะ เป็นหยังอันนั้นน่ะ น้องเดือนนี่เป็นเพื่อนกันนี่ฮะ คิดว่าอีหยังเนี่ย เอาเลย เอาถุงยางมาให้น้องเพิ่นติ เออ เอาเลย เปิดเบิ่งโสมหน้าโสมตาอยู่ว่าแม่นอีหยังในถุงยาง น้องเดือนคือยิ้มบ่หุบแท้ ว้า วิ พี่น้อง อีหยังกันนะวะ ดีใจจัง คิดว่าอีหยังอ่ะ คันว่าเทออกนี่จักสิว่าจังไดเนาะ เจ้าเอามาเฮ็ดหยังบ่ลาวนะ อ๋อ นับเบิ่งอยู่ว่ามันเป็นจักมัดจักแหลบนะ สินับเบิ่ง เจ้าเอามาเฮ็ดหยังอันนั้นน่ะ นับเบิ่ง มาหมั้นน้องบ่ แม่นๆ เอามาหมั้นหรือเอามาขอนี่ฮะ มาหมั้นก็แม่น อ่ะน้อง จับก่อน จับเด้อ จับไปซื่อได้บ่ได้ จับไว้ก่อน เออ หนึ่ง ห้า อันนี้เนาะ ห้าเนาะ หนึ่งมัดเนาะ แม่น ห้า 10 10 สองมัดพี่น้องเอ้ย 15 สามมัด ขอให้พี่น้องมันสิบ่ตื่นเต้นเนาะ เออ 20 เอาแล้ว สี่มัดแล้ว 25 ปาโธ่พี่น้อง 30 พอบ่น้องหล่า ส่ำนี้พอบ่ ฮะ พอบ่ พอบ่ โดย อะไร พอแล้ว เออ เอาแล้ว 30 ให้แม่บอกอันนี้ฮะ 35 บ่ให้แม่ แม่น่ะได้แต่เบิ่ง เพราะว่าเมื่อกี้นี่คือว่าพอแล้ว ว่าโดยแล้ว พอแล้ว แบ่งง่ายเลย 40 พอบ่ พอบ่ ถ้าพอแบ่งง่าย พอบ่ ถ้าพอก็สิให้แม่ได้ปะ ยังบ่พออยู่ 40 พี่น้องเอ้ย อันนี้ 50 เด้อนี่เด้อ อันนี้คือ 10 ล้าน 10 แล้วพี่น้องเอ้ย 60 60 ล้าน 60 ปลายมันอันนี้ ปลายมันเด้อ 61 61 แล้วก็มีปลายอีกเล็กน้อย ปลายมันเท่าไหร่ ปลายมัน 61 แล้ว ปลายมัน 61 ซื่อๆ แหละ พอแค่นั้นแหละเนาะ 61 60 บ่ได้บ่ พอดีเลขมุนกลมงามเนี่ย ยังมีหนึ่งอยู่ เนาะ เอาต้องมีปลายเด้ซะ มันต้องมีปลายหั้นนะพี่น้องเนาะ ทางเว้านี่ยังสิมีต่อได้ ก็มีปลายนะ แม่นๆ มันต้องมีลูกมีหลานมีเหลนอีหยังออกไปอีกหั้นนะ แม่น เอา คันว่ามีปลายต้องมีต่ออีก ดีใจบ่น้องหล่า อ่ะ จับ จับ จับนำกันนี่ เร็ว ๆ ยิ้ม อย่าตื่นเต้นนี่ โธ่ พี่น้องเอ้ย ดีใจนำน้องเดือน เคยได้อยู่บ่แบบนี้ เคย ครั้งแรกในชีวิต ครั้งแรกคือกัน เป็นจังได๋บัดนี้ฮะ บ่าวลาว ขนาดนี้ บ่าวลาวเจ้าได้จับแล้วเป็นจังได๋ หัวใจเต้นตึกตักอยู่บ่ หนักบ่น้องเดือน มีวาสนาแต่ได้จับซื่อ โอ้ แต่ว่าบ่ได้ครอบครองเนาะ แม่น มีวาสนาแต่ได้จับ โดย โดย เฮ็ดจังได๋น้องเดือนสินับคู่บัดนี้ สิเอาไปใช้หยังนี่นะ โอ้ ทั้งหมดทั้งสิ้น 60 ล้านกีบเด้อ มีปลายอีก ปลายมันมีอยู่ล้านปลาย ล้านแล้วยังมีปลายอีกเนาะ การตีเป็นเงินบาทก็ไล่ซะ 100,000 ไปซะ 100,000 100,000 บาท ถ้าตีเป็นเงิน ครั้งแรก ดอลลาร์นี่เท่าไหร่ เงินดอลลาร์ก็ 4,000 4,000 แม่น 4,000 4,000 ดอลลาร์พี่น้องเอ้ย แม่น เป็นครั้งแรก เอาแล้ว ที่ได้หอบเงินมาหมั้นน้องเดือนหลายปานนี้ แม่น สิว่าหมั้นก็แม่น มาผิดใจน้องก็แม่น ตกลงผิดใจบ่น้องล่ะ ตกลงเนาะ แต๊ก ปิดเด้อ ปิดเด้อ บัดนี้หาเปิดอีก แม่ได้เห็นดีบ่ลูกสาวสิผิดใจ แต่เกิดมาเคยได้แบบนี้อยู่บ่ บ่เคยเลยเนาะ อย่าไห้เด้ ไห้แน่ ดีใจ สิไห้แทนลูกบ่นี่ เอ้า ดีใจ ดีใจก็ไห้บ่ แต่มันยังตื่นเต้น เคยเห็นครั้งแรกบ่แบบนี้ แม่น แต่เฮาก็ยัง บ่เคยเห็นจักเทื่อ ยัง เคยเห็นอยู่หั่น แต่ว่าบ่เคยได้ครอบครองหั้นนะ เก็บไว้ก่อน เคยเห็นอยู่เท่านั้น อันนี้เพิ่นบอกแล้วว่า ในธนาคาร คือเพิ่นช่วยเหลือเข้ามาแหละ แต่ว่ามาให้ผู้สาวนี่เฮ็ดห้องน้ำนี้ แล้วก็ไปเฮ็ดของแม่อีกห้องหนึ่ง คือของแม่ตู้เพิ่น ส่วนที่เหลือก็ระหว่างเดือนหยังเดือนนี้ ตอนนี้เดือน 7 เดือน 6 บ่ หรือเดือน 7 เขาว่า เดือน 6 เดือน 6 เขาว่าเดือนวันที่น่ะเดือน 6 แต่ว่าเดือนลาวเป็นเดือน 7 แล้ว เดือน 7 เดือน 8 คือให้น้องเก็บไว้ใช้ ต้องหลายเดือน พอเพิ่นฝากมาล่วงหน้านะ ใน 2 เดือนน่ะ เดือน 7 กับเดือน 8 แต่ว่ามันเหลือเฮ็ดห้องนงห้องน้ำ มันต้องเหลือเลยน้องล่ะ ให้น้องเพิ่นเก็บไว้ใช้ และบาดนี้เดือน 8 แล้วเพิ่นสิมา เพิ่นมาเดือน 8 แล้วเพิ่นก็สิซื้อรถให้คันหนึ่ง แล้วก็โทรศัพท์ไอโฟน รถหยังเด้เนาะ จักรยานบ่ จักรถหยังอันนี้ก็ดี เอาแล้ว หรือสิเป็นหยัง ค่ารถนำกัน หรือว่ารถไถบ่ พอได้ไถนา แต่ว่าไอโฟนนี่สิเป็น 67 พุ้นใด บ่แม่นรุ่น เอาแล้ว ก๊อปใด สิเป็นไผอยู่บ่ได้บัดนี้ ไอโฟนน่ะได้แบบรุ่นใหม่ ธรรมดา ข่อยยังบ่เคยจับจักเทื่อได้แบบนั้น ข่อยก็เห็นแต่ในเขาเอาออกมาโพสต์ขายในโทรศัพท์กันแล้ว โอเค น้องออกไปนั่งตากลมก่อน ฮ้อนใจว่ะ โดย ขอบใจทั้งน้องทั้งลุงหลายๆ โท พี่น้องเอ้ย ได้เงินก้อนบักใหญ่ล้นทับ ปากก็บ่ออกบาดนี้ฮะ ยับเอาไปแม่กับลูก จะสิไปเชื่องไว้ในไสบาด เจ้าสิไปเชื่องไว้พุ้นแหละ ไสหาหม่องก่อน ยังสิมีของขวัญให้น้องเดือนอีกเด้อ เอาแล้ว เอาแล้ว มีเลย มีอีกได้ ยังบ่จบได้ ยังบ่หมดอีกติ แต่ว่าเป็นมื้อใหม่ซะ มื้อนี้ส่ำนี้ก็พอแล้ว โอ้ แต่มื้อนี้ก็แม่ลาวดีใจแฮง ว่าฮ้องไห้เด้เนาะ แม่นๆ มื้อนี้เอาส่ำนี้ก่อนเนาะ เอาพอหอมปากหอมคอก่อนมื้อนี้ ของขวัญอีกชิ้น ชิ้นใหญ่บ่ ชิ้นใหม่ก็เอามื้อหน้ามื้อในซะเนาะ ก็สิไปฮับมื้อเดียวแล้วก็จักหน่อยแบบมันสิแนวใด สิดีใจ สิตื่นเต้น เดี๋ยวสิช็อกเนาะ สิช็อกได้บ่ได้ มันช็อกเห็นได้ได้ฉัน เดี๋ยวมันสิลุกบ่ได้เนาะ แม่น ช่วงใหญ่โพด แต่นี่ก็ยังน้องเดือนยิ้มเปื่อยๆอยู่ จนบ่ฮู้ ยิ้มจนบ่ฮู้พี่น้องเอ้ย โอ้ หัวใจเต้นตึกตักตึกตักบาดนี้ฮะ แม่ว่าเปลี่ยนเป็นชีวิตใหม่เลย โดย เอาแล้ว ซุมเจ้านะ ผ่านมาก็แม่นอยู่ เคยได้รับการช่วยเหลือจากผู้หลักผู้ใหญ่ แต่ว่าบ่เคยได้จับเงินขนาดนี้เลยเนาะ แม่น มีแต่เขาซื้อของมาให้ เบิ่งอยู่บ่จอย เจ้าฝันบ่จัก ยิก บ่ได้ฝันเนาะ เจ็บอยู่พี่น้องเอ้ย เรื่องจริงอันนี้ฮะ เรื่องจริง ไปยิกน้องเดือนดู น้องเดือนฝัน 60 ล้านนี่ โอ้ เอาหากะหลายเดือนเติบเลยพี่น้อง คันผมบ่ได้ว่าวิธีหานี่บ่ได้ บ่ได้ว่าหลายเดือน ปีหนึ่งก็ยังบ่ได้ ปีหนึ่งก็คือยากนะพี่น้องเอ้ย ยาก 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 ฮู้ บ่มีวิธีหา บ่มีอิหยังว่าทุน นอกจากพ่อค้าพ่อขายเนาะ จึงสิได้เงิน กรุงเทพฯ โดยน้องเดือนบ่ได้ กรุงเทพฯก็ยาก กรุงเทพฯก็ยากได้เพื่อสิได้นะ โอ้ บ่ได้ บ่ได้ แสนบาทนี่ คันไปผู้เดียวนี่บ่อยากได้นะ บ่ได้คิดหนักใจหยังติว่า เอ้ย เฮาได้เงินขนาดนี้แล้ว คือแบบได้เงินแล้วคือแบบเศร้าๆเนาะบัดนี้ ต้องได้ปิดใจกับเพิ่นได้ เพิ่นสิมาเฮาได้บาดนี้ เพิ่นสิมาดูแลเฮาได้แบบนี้ บ่ได้คิดหนักใจพะวงเรื่องนั้น